That you can see. I'm here in JFK Airport and it's good to be home. Yo, 엄마도, 엄마도 찍어도 돼? 어, 좋아. 안 되지, 안 되지. Straight ahead and then keep left. 너무 오랜만 같이 느껴져요. 여기 생각 엄청 많이 하니까. 아, 너 쇼미트 내 엄마가 스트레스 받아서. 엄마가 왜 스트레스 받아? 부모한테. 아니 또 상처받고 막. In half of a mile, left turn onto Carmen Avenue. 내 생각보다 너무 잘 올라가줬어. 근데 쟤를 또 카메라도 많이 잡아주더만. 근데 이제 그냥 그냥 뭐라 하지? 그 전과 후 차이가 크니까 나가기를 잘한 거지. 얘들아, 너 보고 싶었어? 보고 싶었어? 선비야? 선비야! 엄청 오랜만이네? 응? 이거도 엄청 오랜만이야. 예, 이제 방송할 때 이거 받은 거 미국에 부모님 드린다고 내가. 아, 그래서 한 거. 무겁죠? 무거워. 되게 무거워. 와, 이야, 멋있다. 안 힘들다. 오유. 와. 까칠까칠. 이야. 멋있네. 이야. 진짜 고생했구나. 응? 이거 멋있다. 쇼미더 내가 마니. 이제 와. 선물. 이거 아빠 거. 오, 땡큐. 이거 먹고. 아, 열어보세요. 잠깐만. 오 마이 갓. 와. 오 마이 갓. 오 마이 갓. 오 마이 갓. 이거. 오 마이 갓. 이 뭐야? 오 마이 갓. 이야, 여보. 어머니. 왜 울어? 왜 울어? 여보. 엄마 너무 울어서 못 찍겠다. I was saying like every time I come back here, I realize how much I missed home. But at the same time, like that it was good that I left, because like there's nothing going on here. It's like you're calling here. Yeah. I mean, especially in Long Island, like, there's nothing here. You're coming back, I was like, no, I know you're gonna go to Amsterdam, like, basketball. Yeah, I think it's good that you went out. Yeah, so, no, it was huge. Yeah. It was huge. More opportunities there, yeah. To be honest. Yeah. I'm still recording, but we're making more. Because it's my first official Jeongyu album. You know what I mean? It's not one of those like mini EPs, albums, or like side projects. So I gotta be more careful, more serious when I'm making this. Cause it's gonna represent like, it's gonna be kind of like my 명함, name card, you know what I mean? And it's gonna be, you know, 계속 남을 거니까, 내 이름에. That's why like, I have a lot of thoughts going on, cause I'm thinking, oh, maybe I should make this album very mainstream. You know what I mean? For the people to like really just not think about it, but just like it on an instant. But on the other hand, like I'm like, no, but like that's like, this album should represent me more than, you know, me thinking about its profit or whatever. So yeah, I mean, you don't wanna just be a rapper, you know, like I'm not in a bad way, but you know, yeah. You know, for Show Me the Money 하고 나서도, yeah. Like some people just stay like as that, you know, yeah, Show Me definitely. The Money artist, you right. know, but you gotta kind of find your own path to be an artist to stay. Right, right. You know what I mean? So, right. I think this album would be very critical. Right.
She hotter than July, California. Pants game, ooh, 눈이 쏠려. 주파든 따린 like the rose in Malibu. My heart is bumping, bumping, 완전 Malibu. 너 내 이메일 확인해 볼래? 그 덕화야 벌써 왔어. 아, 그래. 노래가 되게 뭐라 하지? 짱이다. 섹시해졌어. 고급져졌어. 엄청. She had a dandelion in California. Can't ski, oh, no, it's so real. Like the rose and the rainbow. My heart is bumping, bumping. 타이틀 두 개가 엄청 지금 그거 엄청 강력해요. 이거 진짜 이거 마스터피스. 이거 마스터피스야. 이거 진짜 저 이거 흠잡을 데가 없어 노래가. 붐붐 쉣. 이거 일단 뽑을게. 저 노래 진짜 내가 진짜 말리부 때문에 미치겠어. 덕화야님 때문에 게이가 될 뻔했어. 경고하고 들어야 되는데. 말리부 잘 돼야 돼. 우리가 느끼기에 이렇게 좋다고 느끼는 곡을 냈는데 잘 안 되면 이제 나 진짜 못하겠어. 못하겠네. 괜찮아. 우리가 생각해 우리 기준에 진짜 아 좋다고 느껴서 냈는데 그게 인기가 없으면 어떻게 할 거야 이제. Yeah, I got news, you my boo. So tonight better see your move. 음악 크기는 몸이 올릴 만큼 볼륨을 틀자고요. 요번엔 이제 타이틀 두 개잖아. 하나가 라임이 완전 대중 그거고 말리부가 약간 완전 랩 보팝 약간 힙합 이런 거잖아. 궁금한 게 두 개를 똑같이 푸시했을 때 뭐가 더 반응이 확 좋은지. 아 좋을지. 왜냐면 지금 우리 기준에서는 둘 다 진짜 막강하잖아. 말리부는 말리부대로 진짜 좋고 라임이는 라임이대로 진짜 좋고 뭐 하나가 이게 더 세? 이게 아니고. 그렇지. 동등한데 약간 타겟이 좀 다른데 색깔이 아예 색깔이 아예 반대니까 두 개. 근데 이번에 약간 어떻게 보면 약간 실험 약간 그게 실험이 되는 거지. 이게 딱 냈을 때 두 개를 푸시했을 때 두 개도 뮤비도 있고 사람들이 뭘 더 좋아 반응이 피드백이 더 많이 올지. 비슷비슷하면 이제 대충 그렇게 알면 되는데 막 예를 들어서 대중적인 게 그냥 너무 압도적으로 이겨버려. 그러면 이제 답이 나오는 거지. 한국에서 말리부가 차트 1위 할 수 있는 그런 때가 올까? 약간 빌보드처럼 막 카디비 1위 하고 막 이런 것처럼. 한국에서? 요즘 1위 뭐가 하지? 그래서 제가 잡은 거는 만약 이제 오렌지로 진짜 리미티로 갈 거면 흰색으로만 봤다 그러면 그러니까 롱슬리브를 흰색만 있다고 보면 네. 주황색 타월이 맞아. 그쵸. 근데 주황색만 있다 그러면 검정색 타월이 맞아. 이거야. 슬리퍼는 왼쪽 패치 오렌지 그거인 한 거고 다음에 반팔로 가고요. 아 근데 비치 타월은 색깔 있는 게 또 그 묘미, 그 비치 타월의 묘미이지 않습니까? 화려하게. 저는 결정했습니다. 뭔데? 따단. 뭘 것 같아? 블랙. 나는 블랙. 애플 메이저. 아 이거 그냥 톤하지 말아주세요. 그냥 크로매틱으로 그냥. 응 크로매틱으로 할까? 해야 되는데 그러면 좀 안 예쁘게 될까봐. 이게 코드가 막 바뀌어가지고. Here, I don't have all the answers. Everything's alright. Everything's alright. 이펙트 들어가 있잖아요. 네. 전화기 이펙트 같은 거. 네. 그거 이펙트 살짝 줄여주세요. 값을. 여기 올 때 정리 네. 할 포인트. 그때 너 뭐 없지? 오케이. 그 공연할 때 제 DJ를 명환이가 트는 걸로 할게요. 네, 제 셋 때요. 모르겠어 나
I can figure out 복잡한 내 마음 정리가 잘 안 돼 I'm waiting till I die so I never have to be alone 내가 죽는다면 내 주머니 싹 다 비워줘 가진 거 하나 없지 I got nothing 악기들 밸런스랑 그리고 제일 중요한 게 제 생각에는 제 목소리가 완전 메인으로 노래만 처음부터 끝까지 하잖아요 그래서 이게 보컬을 진짜 예쁘게 신경 써서 믹싱을 해야 이렇게 들을 때 안 질릴 것 같아요 제 목소리가 It hurts me when I see you smile 그거를 아예 올려가지고 한번 볼 수 있어요 It hurts me when I see you smile 괜찮다 말하지 마 이렇게 들리는 부분 있잖아요 It hurts me when I see you smile It hurts me when I see you smile 미소 지친 후계서만 그냥 그 뭐냐 로페스 필터 걸어가지고 아 그렇게 깎을 수 있어요 아, 그렇게 할까? 네 그게 나을 것 같아요 왜 본문 보니까 약간 곤지암이 생각나는데 곤지암 봤어? He forgot that he had to go next 여기서 여기 다 죽어 이게 왜 원래 뭐 하는 거지? 그냥 막 해본거? 약간 전쟁터에 온 것 같은 느낌이기도 하고 이거 밟았으면 좀 미끄러워. 발 터질라. 날씨가 생각보다 좀 춥네. 이렇게 많이 말랐지. 입술 지금 말라 터질 것 같아. 목말라 했어. 난 성공의 목말라 소리. 뭐야? 지붕에 뭐 앉아 있어도 되고. 저 좀 기분 나쁘게 되는 음악 좀 틀어주세요 그래야 약간 인상을 쓸 수 있어요 약간 스웩 하려면 랩, 트랩 들어야 돼 완전 빡센 건 아닌데 조금 더 남성적인 모습을 비치원 하면 사람들이 약간 조금 더 뭐랄지 좀 부드럽고 이런 생각 많이 하는 것 같은데 이번 앨범에 약간 그거 깨려고 하는 거니까 아까 사진 좀 멋있게 나온 것 같아? 옷을 멋있게 해준 순이 형이 덕분에 나의 스타일리스트 순이 형 보이 오 여기 누가 이거 촬영했나? 별로? 예 아니면 여기 약간 그런 건데 이게 깡패가 깡패들 모여가지고 아 오늘 몇 명 몇 명 매장 시켰니? 조용히 안 해? 그거가 다 신세계가 아, 네. 조용히 해 오늘 내가 처리하라는 거 처리했나? 이 자식이 근데 여기 진짜로 사람들이 이렇게 와가지고 그래피티도 좀 해놨네 낙서도 좀 해놓고 하나 얘기해야 될 거 아니야? 요즘 애들 다 이런 거 하는 거 아니야? 돈 좀 주로 이렇게? 여보세요? Money is calling me Money is calling Hello? 부재정화가 너무 많이 왔어 Money한테 Ring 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 요 조명만 좀 쓰자 이건 나왔어 TV에서 소개됐던 재밌는 곳 맛있는 음식들 럭셔됐던 우린 싹 다르게 우리 노래 어떤 거 같아? 3월 27일 오후 4시 51분 내일 앨범 드랍 지금은 그냥
못 참겠는 그런 기분. 이미 일주일 전부터 못 참겠었어. 예를 들어서 6시에 뭔가를 공개한다. 그러면 나 5시부터 대기하고 있어. 이거 빨리 공개하고 싶으니까 지금 계속 막 인스타에 대가 막 1분씩 먼저 올린단 말이야. 회사랑 약속한 시간보다 그만큼 못 참는 거지. 빨리 내고 싶으니까. 맥밀러 내 올타임 favorite. Catch me if you can, but you never catch me. Damn, hold on to yes. 이렇게 랩 이렇게 랩하고 싶어. 별로 상관 안 하는 듯이 그냥 이지하게 그냥 툭툭 그냥 말하듯이. 내 쇼케이스는 진짜 시원할 것 같아. 속 시원할 것 같아. 이게 앨범이 오래 걸렸잖아. 그래서 진짜 속 시원할 것 같아. 그래서 말해서 시간을 빨리 이렇게 하고 싶어. 내일 딱 쇼케이스대로 돌리고 싶어. 쇼케이스인데 일단 기대감이 제일 커. 너무너무 기대되고 앨범 내 앨범 반응이 당연히 좋았으면 좋아. 근데 딴 거 필요 없고 그냥 아 이게 PH1의 감성이구나, 이게 PH1의 스타일이고 이 사람이 추구하는 스타일의 음악이구나를 알렸으면 된 거라 생각해. 이 앨범이 어쨌든 나는 이 앨범이 시작이지 끝이 아니잖아. 그러니까 첫 단추를 잘 풀자 이게 목적이지 이걸로 확 뭔가 커리어가 막 이렇게 되자 부귀영화를 누리 이런 거 절대 아니니까 딴 거 안 바라고 그냥 이것이 PH1의 음악이고 그의 색이구나 라는 것만 인식이 각인이 딱 됐으면 해. 이번 전기 Going up on the boat. Stop thinking, just go. Go, go, 싶은 걸 다 못 봐, 못 봐. 그냥 집에.